전에 장례를 지금 1인용 안치실로 하셨는데 어땠습니까? 저로서는 사실 처음이라서 좀 우려도 했지만은 친지들한테 진짜 많은 호응받았고 돌아가실 때 못 뵈신 분들이 이제 멀리 계신 분들 친지 어르신들 오셔갖고 마지막 가신 아버지 얼굴 다 볼 수 있어서 참 좋다고 저는 생각합니다. 또 얘기하니까 눈물이 흘리네. 지금까지 1인용 안치실로 장례를 치르신 이태근님께서 직접 설명을 해주셨습니다.